ފަޔާ، ކީއްތަ މިތާ ތިކުރަނީ؟ މިއުޅެނީ މޫދަށް ދާން. މޫދަށް ދާން މިތަނަށް؟ މޫދަށް ދާނީ މީހުން އެކޮޅަކަށްނު. އާ، އެކޮޅަށޭ ދާނީ. ހާދަ ބާރަކަށް ތި ވާހަކަ ދައްކަނީ. މަ ބާރަށްތަ މި ވާހަކަ ދައްކަނީ؟ އާ، ހީވަނީ ތާޅަފިލިއަކުން ރަށުގެ ރައްޔިތުންނަށް ގޮވާހެން. އަސްލުވެސްތަ؟ ހިނގާ އަހަންނާއެކު މޫދަށް ދާން. ހިނގާ ދާން. އެކަމް އަންނާނެ ބޮޑުދައިތަމެންގެ ގޮސްލާ އިނގޭ. އާ. އޭ ފާތުން! އޭ ފާތުން ފްރެންޑް ހާދަ ހެއްވޭ. ކިހިނެއްވީ؟ އަހަރެން ކައިރި މޫދަށް އެރެން އަންނާށޭ ކިޔާފަ އަދިވެސް އޭނައެއް ނުނިކުމޭ. މިހާރު 3 ޖަހައިފި. އަންނާނެ ކިހިނެއްވީތޯ ބަލާލާފަ އިނގޭ. އޭ، ހަނދާންކޮށް އޭނަ ނެރެއްޗޭ. ޔެސް! މީހުންނަށް ގަޑި ކިޔާފަ އަދިވެސް އޮތީތަ؟ ފަޔާ ކައިރި ބުނޭ އަހަރެން އުޅެނީ ބޮލުގަ ރިއްސާތީއޭ. ތީ ހުސް ދޮގު. ބޮލުގަ ރިއްސާ އުޅޭ މީހަކު. ބުނާގޮތް ހަދާދީބަ. އަހަރެން މޫޑެއް ނެތޭ. ބުނޭ އަހަރެން އުޅެނީ ބޮލުގަ ރިއްސާތީ އޮތީ ނިދިފައޭ. އޮވޭ ދެން. އަހަން ނޫޅެން އޭނަ ކައިރީގަ ބުނާކަށް. އަހަރެން މި ދަނީ ދާން. އޭ، ކޮބާ ކީކޭ ބުނީ؟ ދޮރެއް ނުހުޅުވި. ދައްތަ ބުނީ ނާސިޔާ ބޮލުގަ ރިއްސާތީ އުޅެނީ. އަހަރެން ދަންތަ ގޮވަން؟ ފްރެންޑްސުންނަކީ ވަރަށް ގާތް ބައެއްނު. އޭނަ އޮތީ ނިދިފޭ. އޯކޭ. ބުނައްޗޭ އަހަރެން އައި ވާހަކަ. ފަޔާ، ހިނގާ ދާން. ކޮންތާކަށް؟ ހާދަ މަޑަކުން ތިބުނީ. މިފަހަރު ބާރަކަށް ނުބުނާނަންތަ؟ އަހަރެން މޫޑު ގޮއްސި. އެހެން ފަހަރަކުން ދޯ. ހިނގާ ގެޔަށް ދާން. ކޮބާތޭ މަންޖެ؟ ވެއްޖެ ބަދިގެ ތެރޭގަ، ގޮސްބަލަ. ނުކެރޭނެ މަށަކަށް. ހާދަ ފިނޑިއޭ ދޯ؟ ގޮސްގެނެއްނުތަ ކަމެއް ވާނީ، ދޭބަލަ. މަންމަ އެބައުޅޭ އެފަރާތުގަ. އަންދު. އަހަރެން ބުނެފީމެއްނު މަންމަ ވީ އެފަރާތުގައޭ. ސޭޓު؟ ސޭޓު؟ ކިހިނެއް ވީ؟ މިހިރީ ހޫނު ގަރުދިޔަ އެއްޗެއް. ކިހިނެއް ވީ؟ ދައްތަ ހީވަނީ މާ ގިނަ ދުވަސް ވީހެން. މީހަކު އިން ފާޑަކަށް ވެސް އިންނަނީ ދޯ؟ ނޫނޭ، ވަކި ފޫއްސެއް ނުވޭ. ހިނގާ މާދަމާ ދަތުރު ދާން. އޭރުން ދައްތައަށް ދަރުކޮނޑު ވެސް ކަނޑާލެވޭނެއްނު. ކޮއްކޮމެން މޫދަށް އެރިލާ މަޖާކޮށްލާ ހަދާނީ. އަހަރެމެން އެކަނި. އެހެން ބަޔަކު ނުދާނެ. ކޮއްކޮ ތިހިރީ ކިހިނެއް ވެފަ؟ ފާތުން ވެސް ދާނެ. އަނެއްކޮޅުން ކޮންމެ ފަހަރަކު ވެސް ދަރު ބަލާ ރުގިޔާ ގޯތި އައިމިނަތު ވެސް އަހަރެމެންނާއެކީ ދެއެއްނު. އެހެންތަ؟ އިތުރު ބަޔަކު ގެންދަންވީތަ؟ ނޫނޭ، ތިވަރުން ވާނެ. ނޫޑުލްސް ކައްކަން ވާނެ ދޯ؟ ސޫޕް ނޫޑުލްސް ދޯ؟ ހާދަ ނުބައި ވަހެއް ދުވޭ. ދުވާތަ؟ އަހަންނަކަށް ނުދުވާ. ކިހާ ދުވަހަކު މީތި އަޅައިގެން އޮންނަން ޖެހޭނެ؟ މީ މާދަމާ ހެނދުނު ނަގަން އަޅާދޭ ބޭސް ފަތްގަނޑެއް. މާދަމާއޭ؟ ހާދަ އިރެކޭ. ދެން އަޅާ ބޭސްގަނޑު ޖެހޭނެ ތިން ދުވަސް ވަންދެކަށް ބަހައްޓަން. އަސްލުވެސް. ތިކަން އެނގުނުނަމަ މިކަންތައް ނުވެސް ކުރީމުހޭ. ހާދަ ނުބައި ވަހެކޭ މިދުވަނީ. މަށަކަށް ކެތެއް ނުވާނެ. ހާދަ ފިނޑިއޭ. ހީވަނީ ޅަކުއްޖަކަށް ބޭސްދޭން އުޅޭހެން. އަހަންނަކީ ޅަކުއްޖެކޭ. މަންމަ ކައިރި އަހާބަލަ. އަހަރެން އަދި ބޮޑެއްނުވޭ. މަންމަ ދެކެ ވަރަށް ލޯބިވޭތަ؟ އާ، އަހަރެން ވަރަށް ލޯބިވޭ. މަންމަވެސް އަހަރެން ދެކެ ވަރަށް ލޯބިވާނެ. އަހަރެން މަންމަ ބުނެފިއްޔާ އެއްވެސް ކަމަކަށް ފަހެއް ނުޖެހެން. އެކަން އޮންނާނެ އަހަރެން ސާބިތުވެސް ކޮށްދީފަ. އެ ކީއްވެ؟ މާލެ ދިޔައީމަ އެނގޭނީ. އެއީ ދަރިއަކަށް އެމީހެއްގެ މަޔަކަށް ދެވޭނެ އެންމެ ބޮޑު ގުރުބާން. ދެން އެންމެ ރަނގަޅޭ. ތިހާ ސީރިއަސް ވީމަ ފަޔާއަކަށް ނުވެސް ގުޅޭ. ބުނެބަ، ފަޔާ ދުވަހަކުވެސް މީހަކު ދެކެ ލޯބިވިންތަ؟ އަދި މުޅިއަކުން ނުވޭ. ތިބުނީ ލޯބިވާ ކުއްޖަކު ހުރެޔޭ ދޯ؟ ހާދަ އަރާމޭ. މަސާޖު ކުރާ ތަނެއް ހުޅުވަން ވީނު. އައިންތު ކިހިނެއް ދިވެހި ބޭސް ދަސްކުރީ؟ އަހަންނަކަށް މިކަމެއް އެހާ ރަނގަޅަކަށް ނޭނގެ. އެކަމް މަންމަ ބޭސް ހެދީމަ ފަހަކަށް އައިސް ބޭސް އަޅައިދެނީ އަހަރެން. ބައެއްފަހަރަށް ބޭސް ހަދަން ވެސް ޖެހޭ. އެއީ ކުދިކުދި ކަންތައްތައް. އެހެންތަ؟ ތީ ވަރަށް ރަނގަޅު ކަމެއް ދަސްކުރަން. ވާހަކަ އަހާލަންތަ؟ އާ. އައިންތު ލޯބިވެރިޔަކު ހުރޭތަ؟ ބުނެބަލަ، އަހަރެން މީ ވަރަށް ހާއްސަ މީހެއްނު. ލޯބިވެރިޔަކު ހުރޭ ދޯ؟ ސިއްރު ސިއްރުން ނަމަވެސް. ކާކު ކަން ބުނެދީފާނަ؟ މިހާރަކު ނުބުނާނަ. އެކަމް ފަހުން ބުނެވޭތޯ ބަލާނަ. ހޯ، ފަޔާ ނުގުޑި އޮވެބަލަ. އެހެންނޫނީ އަލުން ޖެހޭނީ ބޭސް އަޅަން. ނުގުޑޭނަމޭ ދެނެއް. ދެވަނަ ފަހަރު ބޭސް ނާޅާތި. އޯކޭ. ދައްތާ، މިއޮއް ވިއްސާރަ ވެހެން އުޅެނީ ކީއްކުރަން މިތާ ތިހިރީ؟ އައިންތު އަހަރެން ބުނާ އެއްވެސް ގޮތެއް ނަހަދާ. އެހެންވީމަ ދެން ނުކުމެ މިހިރީ މިތާނގަ. އޭ ކޮޔާސްބަލަ. އެއްވެސް މަޔަކު އެމީހެއްގެ ދަރިއަކަށް ދެރަގޮތެއް ވާން އެދޭނެތަ؟ ނޭދޭނެ. މަށަކީ އައިންތުގެ ދޮންމަންމަ ވީމަ އަހަރެން ބުނާ ގޮތެއް ނަހަދާން ކަންނޭނގެ އުޅެނީ. ކޮބާތަ މައްސަލަޔަކީ؟ ސޭޓު ކިހާ ރަނގަޅު. އައިންތު ކަހަލަ ކުއްޖަކު ސޭޓު ކަހަލަ ރަނގަޅު މީހަކު މިޒަމާނުގަ ހޯދާނީ ކޮންތާކުން؟ ނުކިޔަވާ ހުރި ޖާހިލަކާވެސް އިންނާނީ ކާކު؟ ތިހުރިހާ ވާހަކަ އަހަރެން ކައިރި ތި ދައްކަނީ ކީއްވެ؟ އެކޮޔަށް ވިސްނާދީބަލަ. އަހަރެން ތިކަމަކާ އެއްބަހެއް ނުވާނަން. އެމީހަކު އިންނަންވާނެ އެމީހަކު ލޯބިވާ މީހަކާ. ތިގޮތަށް ކަންތައް ކުރަނީ އިހުގެ ބޯދާ މީހުން. މިހާރު ކުދިންނަށް ތިގޮތަށް އަމުރުކޮށްގެނެއް ނުގުޑާނެ. އަހަރެން މީ އައިންތު ނަމަ މިހާރު މިގެއިން ވެސް ހިނގައްޖެ. މާލެން ކިޔެވުނީމަ ތިހިރީ ތިމާއަށް ތިމާ ފެނިފަ. އަދި މަށަށް ވިސްނާދޭން އެބަ އުޅެއެއްނު. ތި ވާހަކަ ދައްކަން ބޭނުން މީހަކާ ވާހަކަ ދައްކަން ދޭ. އަހަންނަށް ވިސްނާދޭން އުޅޭނެ ކަމެއް ނެތް. ބޮލުގަ ނުރަޖަހާބަ މިހިރީ ތަޖުރިބާއެއްނޭ. އަހަރެން މި ލިބުނު ކުޑަ ވަގުތުކޮޅުގެ ބޭނުން ހިފާފަ. އަހަރެން އައިންތު މަންމަ ކައިރި ބުނިން އަހަރެން އައިންތުގެ މަގާމުގަ ހުރިނަމަ މިހާރު މިގެއިން ދިޔައީހޭ. އަހަރެން ހިތަށް އަރާ އަހަރެންގެ ބައްޕަ ހުރިނަމައޭ. އެހެންނަމަ މިކަހަލަ ދުވަސްތަކެއް ގުނާކަށް ނުޖެހުނީހެއްނު. އަހަރެންގެ ނަސީބު ދެރައީ ދޯ؟ އަހަންނަށް މިނޫން ގޮތެއް ނެތީތަ؟ ﷲ ވޮޑިގެން ވަނީ ކެތްތެރިންނާ އެކުގަ. އަހަންނަށް ކެތެއް ނުކުރެވޭތަ؟ ހޭޖެހުނީއްސުރެ މިއުޅެނީ މިފަދަ ގޮތަކަށް. އަހަރެން ސްކޫލަށް ވެސް ނުފޮނުވި. އަހަރެން ކިޔަވާ ހިތްވެސް ވެޔޭ. އަހަރެން މިހާރު މި ދުނިޔެމަތިން މުޅިން ފޫހިވެއްޖެ. މިހާރު ތިދަނީ މާ މައްޗަށް. އަހަރެން މިއައީ ކަމަކުވޭ. ކީއްކުރަން؟ އަހަރެން މިއުޅެނީ މާދަމާ ދައްތައާއެކު މި ފަޅުރަށަށް ދަތުރުދާން. ދާނަންތަ؟ ނޫން. އަހަރެން މިފަހަރު ދާހިތެއް ނެތް. ދަރުވެސް އަދި އެބަހުއްޓޭ. ކުޑަކޮށް ހަމަޖެހިލަން ނަމަވެސް ހިނގާ ދާން. އައިންތު ނުދަންޏާ އަހަރެން ވަރަށް އެކަނިވާނެ. އޭރުން މިކޮޅުގަ ފަޔާ އެކަނިވާނެ. ފަޔާގެ ހުރިހާ ކަމެއް ވެސް ކުރަނީ އަހަރެން. ދެން ކިހިނެއް ދާނީ؟ ފަޔާ ގޮވައިގެން ދާންވީނު. އަހަރެމެންނަށް އުނދަގުލެއް ނުވާނެ. އެންމެ ރަނގަޅު. ފަޔާ ކުރެން އަހަރެން އަހާނަން އިނގޭ. ކޮބާތަ އޭނަ؟ އައިންތުގެ ހާއްސަ ފްރެންޑް. ބޭސްއަޅަން ކޮޓަރީގަ ވެއްޖެ. އެހެންތަ؟ އެކަމަކު ބުނަން، ދެން ރޮއެގެން ނުވާނެ. ތިހާ ފިނޑިވެގެން ނުވާނެއްނު. ދުނިޔޭގަ އުޅެނީ ވަރަށް ކެރިގެން. އައިންތު ރުއީމަ އައިންތުއަކަށްނު ގެއްލުން ވާނީ. އަހަރެން ނުރޮމޭ. އަމިއްލަ ނަފްސާ ދޭތެރޭ ވިސްނިފަ ރޮވެނީ. އަހަރެން ކީއް ކުރާނީ؟ ކީއް ކުރާނީ؟ ތި ސަކަރާތް ނުޖަހަބަލަ، ކޮބާތަ އައިންތު؟ މިހާރު އަންނަން އުޅޭނެ. ހާދަ ލަސްވެއްޖެ. އެތިބަ އަންނަނީނު. ހާދަ ލަސްވީ. ފަޔާ ބޭސްގަނޑު ނަގަން ގިނައިރުވީ. ހިނގާ އަވަހަށް އަރަން ދާން. އާދޭ. އެނގޭ ދޯ އަހަރެން ދެމީހުން. އާންތު ނުބުނޭތަ؟ އަހަރެން މީ ކުޑައިރުއްސުރެސް ދެ ރަހްމަތްތެރިންނޭ ދޯ. އާންތު ކުރިން އުޅެނީވެސް އަހަރެން ބޮޑުބެމެން ގޭގަ. ފަޔާކަށް ނޭނގޭތަ؟ މީނީ ފާތު. ދެން މީނީ ނާސިޔާ ދައްތަ. ފާތު ނޭނގެ ބީރައްޓެއްސެއް މިރަށަށް ނާރާނެ. ފުރަތަމައިނުވެސް މީނަ އެނގޭ. ނޭނގެ ފަހުން. ދޮގެއްތަ؟ ނޭނގެ. މިހާރު މިވަރުން ވާނެއްނު. ތިޔަން އިނގޭނީ ދައްތަޔަށް. ދައްތަ ބުނެގެން ވިޔަ މިއައީ. ދައްތަޔަށް ހީވިއްޔާ ރަނގަޅު. ދޯ އާންތު؟ ކޮބާ ނާސިޔާ؟ ދެންމެ މިތާގަ ހުރި. އޭނަ މާ މީރުއެއްޗެއް ނުވޭ ކުއްޅަވައް. ވެދާނެ ކުއްޅަވައް ގަސް ކާރީގަ ވެސް. އެދިޔައީ ފައިވާން ވަދު. ކީކޭ؟ މިބުނީ ފައިވާނުގެ ވަދު ކަނޑަން ގޮއްސިއޭ. ފައިވާން އެއްލާ، ފައިވާން ހޯދީފާނެ. ފާތު، ހިނގާ ބަލަ ކުއްޅަވައް ގަސް ކައިރިއަށް. އަހަރެން އެހާ ކާހިތްވާ އެއްޗެއް ނޫން އެކީ. ފެންވެސް ބޮއެގެން. އަޅެ މަވެސް ދާނަން. އެތާ ހުރި ދަރުކޮޅު ހިފައިގެން ދައްޗޭ. ބަލައިގެން ދައްޗޭ. ރުޅި އައިއްސަތަ؟ ބަހުގެ އަގެއް ނެތެއްނު. ފާތު ނުބުނޭތަ؟ މީހަކު ބުންޏަސް. ހަމަ ސީރިއަސްކޮށް އަހަރެން އެދުވަހު. އިނގޭ، އެ ނިމުނީއެއްނު. މީހަކު ލައްވާ އިންތިޒާރު ކުރުވާފަ އިނގޭތަ އެކަމުގަ ހުރި އިހުސާސް؟ އަހަރެން ދުވަހަކުވެސް މީހަކަށް އިންތިޒާރެއް ނުކުރަން. އެހެންވީމަ ކަންނޭނގެ. އިންތިޒާރަކީ ވަރަށް ފޮނި، އެހާމެ ވަގުތު ދިގު ކަމެއް. ކޮންމެ ފަޅި ސިކުންތެއް ވެސް ހީވާނީ އެތަކެއް އަހަރުތަކެއް ވޭތުވެގެން ދާހެން. އަހަރެން ހީކުރީ ވަރަށް ތަޖުރިބާ ހުންނާނެ ކަމަށް ނާސިހާގެ. ވާހަކައެއް އަހާލަންތަ؟ މީހަކު ދެކެ ލޯބިވިންތަ؟ ކީކޭ ބުނަންވީ؟ ބުނަންވީ ނުވަމޭ. ނުވަ؟ ކުއްޖަކު ލޯބިވޭ ބުނެފިއްޔާ. އަހަރެން ދެކެ ލޯބިވާ، އަހަންނަށް ކަމުދާ، އަހަރެން ފިކުރާވާ ކަހަލަ ކުއްޖެއްގެ ފަރާތުން ލިބޭ ހުށައެޅުމެއް ވެއްޖާ ގަބޫލު ކުރާނެ. ފަޔާ ކަމުދަނީ ކޮން ގޮތަކަށް ހުރިއްޔާ؟ ދައްތަ ގޮވި ދުވަހު މަގުމައްޗަށް ނުކުތް އިރު ހުރިގޮތް އަހަންނަށް ވަރަށް ކަމުދޭ. ދޯޕައްޓާ ހެދުން. އަދި އޭގަވެސް ޑާކް ބްލޫ. ނާސިހާ ދުވަހަކުވެސް މީހަކު ދެކެ ލޯބި. އާ، ހުރޭ. އެކަމަކު އެއީ މީގެ މާ ކުރިން. އެއީ މާލޭ ކުއްޖެއް. އޭނަ ޑްރަގްސް ބޭނުން ކުރާތީވެ އަހަރެން އޭނައާ ރުޅިވި. މިއުޅެނީ މީހުން ނުލިބިގެނެއް ނޫން ވިއްޔަ. ކޮންއިރަކު ސްކޫލް ނިންމީ؟ މިދިޔަ އަހަރު. ދެން ހަދަންޏާވެސް ހަދާނީ އޭލެވެލް. ކިހިނެއްވީ؟ ފައިވާން ވަދު ކެނޑިއްޖެ. މި ކެނޑިފައެއް ނޫނެއްނު، އުފުރިފައެއްނު. ހަދާލަދެންތަ؟ ނާސިޔާ ހިނގާ ނޫޑުލްސް ކައްކަން. ފާތުން ދާންވީނު ފެންހަން ބަލަން. އާންތު ދޭ ނާސިޔާއަށް އެހީތެރިވެލާދޭން. މިދަނީ. އަހަރެން ކޮންކަމެއް ކޮށްދޭންވީ؟ ފަޔާ އިނދޭ އެންމެންނާ ދިމާ ބަލަން. އެންމެ ގިނައިން ބަލާނެ މިތަނުން ހިތްއެދޭ ކުއްޖަކާ ދިމާލަށް. މަސޭނެ ދައްތަ ދިމާލަށް ބެލިޔަސް. އަހަރެން ނާސިޔާ ބޭބެ ކައިރިކޮ ނުބުނާނަން ދޯ އާންތު. އަހަރެން އަންނާނެ ބޮއްކުރާ ކައިރިއަށް ގޮސް. އެކުދިން ގޮވާ އަންނައްޗޭ. ވާހަކައެއް އަހާލަންތަ؟ މީހަކު ދެކެ ލޯބިވިންތަ؟ ކީކޭ ބުނަންވީ؟ ބުނަންވީ ނުވަމޭ. ނުވަ؟ ކިހިނެއްވީ؟ ކަމެއް ނުވޭ. ކޮންމެސް ކަމެއް ވެއްޖެ. އަހަންނަށް ކަމެއް ސިއްރު ކުރަނީތަ؟ ކޮންކަމެއް އަހަރެން ފަޔާ ސިއްރު ކުރަން އޮތީ؟ އެހެން ނޫނިއްޔާ ގައިމު ނުއެއް ރޯނެއެއްނު. އައިންތު ދެކެނީ އަހަރެން މީ ވަރަށް ދުރު މީހެއްގެ ގޮތުގަ ދޯ؟ އާދެބަލަ މިތާ އިށީންނަން. އާދެ. ބަލާލަބަލަ. ބަލާލަބަލަ. އަހަރެން މީ ދުރު މީހެއްތަ؟ ދެން ވެގެން އުޅޭ ގޮތެއް ބުނެބަލަ. ބަލީތަ؟ މީހަކު އެއްޗެކޭ ބުނީތަ؟ ބުނެބަލަ. ފަޔާ، އަހަރެން ވަރުބަލިވެއްޖެ. ގޮތް ހުސްވެއްޖެ. މިއަދު އަހަރެންގެ އަޅާލާނެ އެއްވެސް މީހަކު ނެތް. އަހަރެން ކިހިނެއް މި ވާހަކަ ބުނެދޭނީ؟ ފަޔާ، އަހަރެން މިކަމުން ސަލާމަތްކޮށްދީ. ސަލާމަތްކޮށްދީ. މި ކެހިވެރި ދުނިޔެއިން އަހަރެން ގެންގޮސްދީ. ކިހިނެއް ވީތަ؟ ކިހިނެއް ވީތަ އައިންތު؟ މަންމަ ކައިވެންޏަށް މަޖުބޫރު ކުރަނީ. ކާކާ އިންނަންތަ؟ އެ މުސްކުޅި މީހާޔާ. މިގެއަށް އަންނަ މުސްކުޅި މީހާތަ؟ ރުގިއްޔާ އެއީ އައިންތުގެ މަންމައެއް ނޫންތަ؟ އެއީ ދޮންމަންމަ. ދޮންމަންމަ ކައިރި އަހަރެން ބުނަންތަ؟ ނޫން. އޭރުން އަހަރެންގެ އަނގަ ތަޅާނެ. ބަލާބަ، މިހާރުވެސް މިހިރީ ލަށިފަތިން ތަޅާފަ. އަހަރެން މުޅި ގައިގަ ރިއްސަނީ. ނުވެސް ނިދުނު. އަހަރެންގެ ބައްޕަ އަހަރެން ކައިރީގަ ހުރި ނަމަ. ކޮބާ ބައްޕަ؟ މިހާރު 12 އަހަރު ވެއްޖެ އަރުވާލާފަ ހުންނަތާ. އެހެންވީއިރު އަހަންނާ އެއްކޮށް މާލެ ދާން ތައްޔާރުވޭ. އަހަރެން މީގެ ފަހުން އައިންތު ބަލާނަން. ދުނިޔޭގަ އުޅޭއިރު އެކަހަލަ ކަންތައްތަކާ ދިމާވާނެ. އަހަންނަށް އިތުބާރު ކުރަންތަ؟ އެހެންވީއިރު ދޭ ނިދަން. އޭނަ ބުނީ އޭނަ ކުއްޖެއްދެކެ ލޯތްބެއް ނުވަމޯ. ހާދަ ހީނުވޭ މާލެ ކުއްޖެއް އެ އުމުރުގަ އަދި އެހާ ރީތި ދޯ؟ އެއީ މަގޭ ކައިރި ބުނިގޮތް. އެވަގުތު މަށަށް ގަބޫލުވެސް ކުރެވުނު. ނާސިޔާ ކައިރި އޭނަ އެއްޗެކޭ ނުބުނޭތަ؟ އަދި އެވާހަކަ ކިޔައެއް ނުދެވޭ ދޯ؟ އާ، ވަގުތެއް ނުވި ވިއްޔަ. އިއްޔެ ރޭ ހަތަރުދަމު އުޅުނީ ކަލޭގެ ޝާޑު އައިސްގެން. އޭނަ މަގޭ ކައިރީ މަގޭ ބިޓެއް ހުރޭ. މަ ބުނިން ތަންކޮޅެއް ކުރިން ހުއްޓޭ. ދެން؟ އެ ހިސާބަށޭ ދިޔައީ. ފާތުމަ އައިސްގެން ހުއްޓާލީއެއްނު. އަހަރެން އުޅުނު ވަރަށް ނާންނަ. އެކަމަކު ދައްތަ ހިތްހަމަ ނުޖެހިގެން ދެން ދިޔައީ. ދައްތަ ހީކުރީ މަ ކަމެއް ކޮށްފާނެ ކަމަށް ދޯ؟ ދައްތަ އަހަރެން ދެކެ ވަރަށް ލޯބިވާނެ. އެއީ އަހަރެން މަންމައަކީވެސް. މައިވަންތަ ލޯބި. ކޮބާތަ؟ އަހަރެން ކުޑައިރު އަހަރެން މަންމަ މަރުވެއްޖެ. ފާތުން އަޅެ ބުނެބަ. އެއީ ހާދަ ތަފާތު ލޯތްބެކޭ ދޯ؟ ކިރިޔާ ކަމެއް ވާއިރަށް ދަރިއަކަށްވުރެ ބޮޑަށް މަންމައަށް އެ އަސަރު ފޯރާނެ. ދަރިއަކު ދުނިޔެއަށް އުފަންވުމުން އެ ދަރިއަކާ މެދު މަންމަ ހާދަ އުއްމީދެއް ކުރޭ. އަހަރެން މަންމަ އަހަންނަށް ހަނދާންކޮށްދޭ އަހަރެން ކުޑައިރު އުޅުނު ގޮތާ. ބައެއްފަހަރު އަހަރެން ކަންތައް ކުރާ ގޮތުން މަންމަމެން ހީހީ ބަލިވޭ. ބައެއްފަހަރު އަހަންނަށް ހަނދާންވެސް ކޮށްދޭ. އަހަންނަކަށް ނުލިބުނު ތި އުފަލެއް. މައިވަންތަ ލޯތްބެއް. އެކަމަކު ބުނަން، ހަމަ އެއާ އެއްވަރަށް އަހަރެން ބޭބެއާ ދައްތަމެން އަހަންނަށް ލޯބިދިން. އޭ، ކޮން މައުޟޫއަކަށް މި ދެވުނީ؟ ކޮބާ ދެން ކޮންއިރަކުތަ ބައްދަލުވުން އޮތީ؟ މާދަމާ ހެނދުނު. ހާދަ ލަހޭ. މިރޭ މީ ފަޔާ ބޭސްގަނޑު އަޅާ ރޭ. އެންމެ އަވަހަށް ބޭސްގަނޑު ހަރުވާއިރަށް ގަޑިކި. ތިކަން ވާނެތަ؟ ކެއްކޮށްބަ. އެއްކަ އެތި ރެޑީކޮށްފަ ބާއްވާ. ހަމަގައިމުވެސް މިދާގޮތަށް ދަންޏާ. އައިންތު! އައިންތު! އޯއި. ފަޔާ ކާން ހަދާދީބަލަ. އާ، މި ދަނީ. ދެން މަޑުމަޑުން ނުގުޑި އަރާމުކޮށްލަން އޮވޭ. އަންނާނަން ނަމާދުކޮށްލައިގެން. އަހަންނަށް ފަތިހު އުނދަގޫ ކުރެވުނީތީ މާފަށް އެދެން. އަހަންނަށް އުނދަގުލެއް ވިނަމައެއްނު މާފު ކުރާނީ. ދުނިޔޭގަ އުޅޭއިރު އަންނާނެ އެކަހަލަ ވަރަށް ބައިވަރު ދުވަސް. އަނެއްކާ ފަޔާ ހިތްހަމަނުޖެހޭ ކަމެއް އަހަރެން ފަރާތުން ވިތަ؟ ތިބުނީ އަހަރެން ގައިގަ ބައްދާލުމުންތަ؟ އެއީ އެވަރު ކަމެއް ނޫނެއްނު. އަހަރެން ވެސް ހުރީމަތާ އެކަންތައް ކުރެވުނީ. އެހެންވުމުން ފަޔާ ކީކޭ ހިތަށް އެރީ؟ އެހެން ނޫނަސް ތީ މިހާރު އަހަރެންގެ ވަރަށް ހާއްސަ މީހެކޭ. އެ ހާއްސަކަން އަހަންނާ ދޭތެރޭވެސް ބަހައްޓަން ވޭނު. ފަޔާ ބޭނުން ގޮތެއް. އެހެންނޫނަސް އަހަރެންގެ ހުރީ ކާކު؟ މާދަމާ ފުރައިގެން ދިޔަސް އަހަރެން ވާނީ އެކަނި. އެހެންވީއިރު އަހަރެން މާލެ ދާއިރު ދާނީ އައިންތު ގޮވައިގެން. އޭރުން ހަމަގައިމުވެސް އެކަންޏެއް ނުވާނެއްނު. ނާސިހާ، އަހަރެން ވާހަކައެއް ބުނެފިއްޔާ ގަބޫލު ކުރާނަންތަ؟ ކޮން ވާހަކައެއް؟ ރައްޓެހިވާން އަހައިފިއްޔާ ޖަވާބަކީ ކޮބާ؟ ނޭނގެ. ނޫނޭ، ކޮންމެސް އެއްޗެކޭ ބުނަން ވާނެއްނު. ނޭނގެ. ބުނެބަލަ އާނއެކޭ ނުވަތަ. ކީކޭ އަހަރެން ބުނަންވީ؟ ފެންނަ އެއްޗެއް. ފަޔާ ބިޓެއް ހުރޭތަ؟ ހައެއް ހުރޭ. އެއީ ދޮގެއް، އަހަރެންގެ ބިޓެއް ނުހުރޭ ނާސިހާ. ދެން ކީއްވެ އަހަންނަށް ދޮގު ހެދީ؟ އަހަރެން ދޮގެއް ނުހަދަމޭ. ދެން ކީއްވެ ބުނީ ހަ ކުދިން ތިބޭ؟ އެއީ އަހަރެން ނާސިހާ ރުޅިއަރުވާލަން ވެގެން ބުނި އެއްޗެއް. ދެން މިހާރު ހިތްހަމަ ޖެހިއްޖެތަ؟ އެހާ ހިތްހަމައެއް ނުޖެހުނު. ދެން ކޮންމެސް ވަރެއް ވެއްޖެ. ވާހަކައެއް އަހާލަންތަ؟ ކޮންކަމަކާ ތި ވިސްނަނީ؟ ނުވިސްނަން. ތި ބުނަން އުޅޭ ވާހަކަ ބުނެބަލަ. އެންމެ ރަނގަޅު ތެދުތެދަށް ބުނައްޗޭ. ފަޔާ އަހަރެން ދެކެ ވަރަށް ލޯބިވޭތަ؟ ތީތަ ދޭން ފެނުނު ޖަވާބަކީ؟ އަދި އިތުރަށް ނާސިހާ ބޭނުންތަ؟ އަންތު. އަހަންނަށް ލޯބިވެވިއްޖެ. ލޯބިވެވިއްޖެ. މޮޔަވީތަ؟ އާ، އަހަރެން މޮޔަވެސް ވެއްޖެ. ހާދަ ލޯތްބޭ. ފަޔާ އަހަރެން ބާލަބަ، މީހުން ހީކުރާނީ ކީކޭ؟ ހީކޮށްފާނެނު. އަޅެ ފަޔާ އާދޭސްކޮށްފަ ބާލަބަ. އަންތު. އަޑުއަހަން ހުރީމޭ. ހާދަ ލޯތްބޭ. ސަޅި ތުންފަތެއް. ރީތި ރީތި ލޮލެއް. ޗާލު ހަށިގަނޑެއް. އެންމެ ނަޒަރަކުން އަހަރެންގެ ހިތް ކަތިލައިފި. ކަތިލައިފި. ނާސިހާ. ނާސިހާ. ނާސިހާ ލޯތްބެއް ނޫންތަ؟ ވަރަށް ލޯބި ދޯ؟ އަންތު. އަހަރެންގެ މީހުން ރަނގަޅު. ލޯބި ލޯބި ޕަރީއެކާ. އެންމެ ނަޒަރަކުން އަހަރެންގެ ހިތް ކަތިލައިފި. މިހާރު އަހަންނަށް އެނގިއްޖެ ލޯތްބަކީ ކޯއްޗެއްކަން. އަންތު. މަރުހަބާ. ނާސިހާ ލޯބިވޭތަ؟ ވަރަށް ލޯބިވޭ. އަހަރެން ވެސް އޭނަ ދެކެ އެހާމެ ލޯބިވޭ. މަޑުކުރައްޗޭ، އެބަ އަންނަން.